कथा राखिनी तेत्रिश बचर काटल केउ कथा राखिनी छेले बेला एक बष्टमी तार आगमनी गान हठात थामिये बोले छिलो शुक्ला द्वादशीर दिन अंतराटुकु शुनिये जाबे तारपर कत चंद्रभूक अमावस्या पेरिये गेल किन्तु सेई बष्टमी आर एलो ना पचिश बचर प्रतीक्षाय आछि मामाबाड़ीर माझी नादेर आली बोले छिलो बड़ हाओ दादा ठाकुर तुम्हाय आमी तीन प्रहरेर बिल देखाते निये जाबो सेखाने पद्म फुलेर माथाय साप आर भ्रमर खेला करे नादेर आली आमी आर कत बड़ हब आमार माथा घरेर छाद फुरे आकाश स्पर्श करले तारपर तुमि आमाय तीन प्रहरेर बिल देखाबे একটাও রয়্যালগুলি কিনতে পারিনি কখনো লাঠি লজেন্স দেখিয়ে দেখিয়ে চুষেছে লস্কর বাড়ির ছেলেরা ভিখারীদের মতন চৌধুরীদের গেটে দাঁড়িয়ে দেখেছে ভিতরের রাস উৎসব অবিরল রংধারার মাঝে ফর্সা কঙ্কন পরা রমণীরা কত রকম আমোদে হেসেছে আমার দিকে তারা ফিরেও চায় আমার কাঁধ ছুঁয়ে বলতেন দেখিস একদিন আমরাও বাবা অন্ধ আমাদের দেখা হয়নি কিছুই সেই লাঠি লজেন্স সেই রয়্যালগুলি সেই রাস উৎসব আমার কেউ ফিরিয়ে সুগন্ধি রুমাল রেখে বরুণা বলেছিল যেদিন আমায় সত্যিকার অর্থে ভালোবাসবে সেদিন আমার বুকেও এরকম আতরের গন্ধ হবে ভালোবাসার জন্য আমি হাতের মুঠোয় প্রাণ নিয়েছি দুরন্ত সাড়ের চোখে বেঁধেছি লাল কাপড় বিশ্ব সংসার তন্ন তন্ন করে খুঁজে নেছি ১০৮টা নীল পদ্ম তবু কথা রাখিনি বরুণা এখন তার বুকে শুধুই মাংসের গন্ধ এখন সে যে কোনো না ৩০ বছর কাটল কেউ কথা রাখেনি কেউ কথা রাখে না।